Welcome back to our channel. Brain ache, మెదడు పోటు, headache, headache, తలనొప్పి, toothache, toothache, పంటి నొప్పి, earache, earache, చెవిపోటు, heartache, heartache, గుండె నొప్పి, stomachache, stomachache, కడుపు నొప్పి, sore throat, sore throat, గొంతు నొప్పి, back pain, back pain, నడుము నొప్పి, fever, fever, జ్వరం, vomit, vomit, వాంతి, hiccups, hiccups, ఎక్కిళ్ళు, cold, cold, జలుబు, sneeze, sneeze, తుమ్ము, motions, motions, విరేచనాలు, dysentery, dysentery, రక్త విరేచనాలు, fracture, fracture, ఎముకలు విరగడం, blood pressure, blood pressure, రక్తపోటు, ringworm, ringworm, తామర, మలేరియా, మలేరియా, చలి జ్వరం, డయాబెటీస్, డయాబెటీస్, చక్కెర వ్యాధి, కాన్స్టిపేషన్, కాన్స్టిపేషన్, మలబద్ధకం, బ్లీడింగ్, బ్లీడింగ్, రక్తస్రావం, చెస్ట్ పెయిన్, చెస్ట్ పెయిన్, ఛాతీ నొప్పి, acidity, acidity, కడుపులో మంట, eczema, eczema, గజ్జి, ఆస్మా, ఆస్మా,
ఉబ్బశం. ఈచ్ ఈచ్ దురద. స్మాల్ పాక్స్ స్మాల్ పాక్స్ మశూచి. బ్రెయిన్ ట్యూమర్ బ్రెయిన్ ట్యూమర్ మెదడు కణతి. leprosy leprosy కుష్టి రోగం. ఎపిడెమిక్ ఎపిడెమిక్ అంటువ్యాధి. స్వెల్ స్వెల్ వాపు లేదా ఉబ్బు. చికెన్ పాక్స్ చికెన్ పాక్స్ అమ్మోరు వ్యాధి. Guys, thanks for watching. Please like, subscribe and share for more videos. Thank you.